আসসালামু আলাইকুম। আল্লাহ, আপনি সিলেটবাসীকে হেফাজত করুন, সিলেটকে বন্যা থেকে রক্ষা করুন। এরকম যদি আমরার সিলেটে, সিলেট শহরে কিন্তু হয়, সকাল থাকি যদি এখন এরকম, তাইলে সিলেট শহর কিন্তু বন্যায় অই যাইব। আল্লায় আমরার সিলেটবাসীর হেফাজত করতা, সিলেটে বন্যা থাকি রক্ষা করতা, এটাই আমরা চাই। আল্লাহর কাছে দোয়া করি। অনেক দর্শক আমাদের সাথে যুক্ত অইছইন, কে কোন জাগাতে যুক্ত অইছইন একটু কমেন্টর মাধ্যমে জানাইয়া দিবা, এবং আপনারার এলাকার বর্তমান পরিস্থিতি কিতা একটু কইবা। দোয়া করবা যে আল্লায় আমরার সিলেটবাসীর হেফাজত করতা। সিলেট শহরে যদি এরকম যদি কিন্তু সিলেট শহর কিন্তু পানিতে পানি অই যাইব সিলেট শহরে। এমনই গতকালকে কিন্তু পানি আছিল সিলেট শহরে, উপশহরে কিন্তু প্রচুর পানি আছিল। মানুষের বাসা বাড়িত পানি ঢুকছে, নিচতলা যারার বাসা আছে তারার বাসাত কিন্তু পানি আছিল। বিকালে কিছুটা পানি কমছে। আমরা দোয়া করি আল্লায় সিলেটবাসীর হেফাজত করতা। সিলেট, জকিগঞ্জ, জৈন্তাপুর, গোয়াইনঘাট, কানাইঘাট এসব এলাকায় কিন্তু অসংখ্য মানুষ কিন্তু পানিবন্দী আছইন। আল্লায় আমরারে হেফাজত করতা, দোয়া করি আল্লায় আমরারে হেফাজত করতা, সিলেটবাসীর আল্লায় রক্ষা করতা। এরকম বন্যা থেকে আল্লায় আমরারে হেফাজত করতা, সিলেটবাসীরে বন্যা থেকে হেফাজত করতা। আমরা এটাই চাই আল্লাহর কাছে, আল্লাহর কাছে দোয়া চাই। 2022-এর বন্যা যেরকম অইছে, এরকম যেন বন্যা না হয়, আমরা এটাই প্রার্থনা করি আল্লাহর কাছে। আপনারা দোয়া করবা সিলেটবাসীর জন্য। সিলেট উপশহর কিন্তু গতকালকে কিন্তু যারার বাসা বাড়ি আছিল, তারার নিচতলা যারার বাসা বাড়ি, তারার বাসা বাড়িত কিন্তু প্রচুর পানি ঢুকছে। আমাদের সিলেট বিভাগে জৈন্তাপুর, গোয়াইনঘাট, কানাইঘাট, জকিগঞ্জ, কোম্পানীবাগ এসব এলাকায় কিন্তু বন্যা কবলিত। আল্লায় এই উপজেলাবাসীর সবাইরে হেফাজতে রাখতা দোয়া করি। সিলেটবাসীরে বন্যা থেকে হেফাজত করতা, এটাই আল্লাহর কাছে চাই। এই যে জলপুরি, জলে ভাসে।